హరే హరే కృష్ణ ప్రభుజీలకు అందరికీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, నమస్కారములు. హరే కృష్ణ హరే కృష్ణ. హరే కృష్ణ అందరికి హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి అందరికి కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. సో ఈ శ్రీమద్ భాగవతం క్లాస్ లో మనము 4వ స్కందము 14వ అధ్యాయము అయినటువంటి వేనరాజు కథ అనేటువంటి ఈ అధ్యాయంలో ఉన్నటువంటిది. సో ఈరోజు ఈ అధ్యాయంలోని 15 మరియు 16 శ్లోకాలను మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 14వ అధ్యాయము 15వ శ్లోకము. హరే కృష్ణ. ధర్మ ఆచరిత పుంసాం ధర్మ ఆచరిత పుంసాం ధర్మ ఆచరిత పుంసాం వాగ్మనకాయ బుద్ధిభిః వాగ్మనకాయ బుద్ధిభిః వాగ్మనకాయ బుద్ధిభిః లోకాన్ విశోకాన్ వితరతి లోకాన్ విశోకాన్ వితరతి లోకాన్ విశోకాన్ వితరతి యతానంత్యమసంఘినాం
యథానంత్యమసంగినాం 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 ధర్మ ఆచరిత పుంసాం వాగ్మనకాయ బుద్ధిభిః ధర్మ ఆచరిత పుంసాం వాగ్మనకాయ బుద్ధిభిః లోకాన్ విశోకాన్ వితరత్య తతాంత్యమసంగినాం లోకాన్ విశోకాన్ వితరత్య తానత్యమసంగినాం హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. ధర్మ ఆచరిత పుంసాం వాగ్మనకాయ బుద్ధిభిః లోకాన్ విశోకాన్ వితరత్య తానత్యమసంగినాం ధర్మ ఆచరిత పుంసాం వాగ్మనకాయ బుద్ధిభిః లోకాన్ విశోకాన్ వితరత్య తానత్యమసంగినాం. హరే కృష్ణ. గోపీనాథ్ ప్రభు. హరే కృష్ణ ప్రభుజీ. చదవండి. ప్రణామ ప్రభుజీ. ధర్మ ఆచరిత పుంసాం ధర్మ ఆచరిత పుంసాం ఆత్మనకాయ బుద్ధిః లోకాన్ విశోకాన్ వితరతాంత్యమసంగినాం. ప్రణామ ప్రభుజీ. శోభరాణి మాతాజీ, శ్రీలత మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ధర్మ ఆచరిత పుంసాం వాంగ్మనకాయ బుద్ధిభిః లోకాన్ విశోకాన్ వితరత్య తానంత్యమసంగినాం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. ధర్మాచరిత పుంసాం వాంగ్మనః కాయ బుద్ధిభిః లోకాన్ విశోకాన్ వితరత్య ధానంత్యమసంగినాం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. శాలవతి మాతాజీ, నళిని మోహన్ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధర్మాచరిత పుంసాం ఆత్మనకాయ బుద్ధిభిః లోకాన్ విశోకాన్ వితరత్య తానంత్యమసంగినాం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ధర్మ ఆచరిత పుంసాం వాంగ్మనకాయ బుద్ధిభిః లోకాన్ విశోకాన్ వితరతి అథనంత్యమసంగినాం. హరే కృష్ణ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము, భాష్యం చూద్దాము. ధర్మః ధర్మమును, ఆచరితః ఆచరించువారు, పుంసాం పురుషులకు, వాక్ వాక్కు ద్వారా, మనః మనసు, కాయ దేహము, బుద్ధిభిః మరియు బుద్ధి ద్వారాను, లోకాన్ లోకములు, విశోకాన్ శోకరహితమగును, వితరతి లభించగలవు, అత నిక్కముగా,
ఏకముగా అనంత్యం ఆనంత్యం అమితానందము ఆనందము మోక్షము మోక్షము అసంగినాం అసంగినాం భౌతిక ప్రభావము నుండి బయటపడిన వారలకు ప్రభావం నుండి బయటపడిన వారు హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. ధర్మయుత జీవనమును కొనసాగించుచు ధర్మమునే వాక్కు ద్వారాను మనసు ద్వారాను దేహము ద్వారాను బుద్ధి ద్వారాను అనుసరించు వారలు దుఃఖరహితమగు ఉన్నత లోకములను చేరగలరు. ఆ విధంగా భౌతిక ప్రభావము నుండి బయటపడి వారు జీవితమున అమితానందమును అనుభవింతురు. హరే కృష్ణ. ప్లీజ్ రిపీట్. ధర్మయుత జీవనమును ధర్మయుతమును కొనసాగించుచు ధర్మమునే వాక్కు ద్వారాను మనసు ద్వారాను దేహము ద్వారాను బుద్ధి ద్వారాను అనుసరించు వారలు దుఃఖరహితమగు ఉన్నత లోకములను చేరగలరు. ఆ విధముగా భౌతిక ప్రభావము నుండి బయటపడిన వారు జీవితమున అమిత ఆనందమును అనుభవింతురు. హరే కృష్ణ. భాష్యం. రాజు లేదా ప్రభుత్వాధినేత ధార్మిక జీవనమును గడుపుచు ఒక చక్కని ఉపమానమును నెలకొల్పవలెనని మునులు ఇచ్చట ఉపదేశించుచున్నారు. భగవద్గీత యందు తెలుపబడినట్లు ధర్మమనగా పూర్ణ పురుషోత్తముడు అగు శ్రీకృష్ణ భగవానుని అర్చించుటయే. కనుక మనుజుడు ఏదో ధార్మిక జీవన ప్రదర్శన చేయుటగాక వాక్కు మనసు దేహము బుద్ధితో చక్కగా భక్తియుత సేవను నిర్వహింపవలెను. ఆ విధంగా చేయుట ద్వారా రాజు లేదా ప్రభుత్వాధినేత త్రిగుణ సంపర్కము నుండి బయటపడుటయేగాక జన సామాన్యమును కూడా దాని నుండి బయటపడగలరు. పిదప వారు క్రమంగా భగవద్ధామమును చేరగలరు. ప్రభుత్వాధినేత ఏ విధంగా రాజ్యపాలనము గావించి ఈ జన్మముననేగాక తదుపరి జన్మమున కూడా సుఖమును బడయవచ్చునో ఇచ్చట వసగబడిన ఉపదేశము యొక్క సారాంశము. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 14వ అధ్యాయము 16వ శ్లోకము. సతే మా విన షేద్వీర సతే మా వినశ్యే వీరా సతే మా వినసేద్వీర సతే మా వినశ్యే వీరా సతే మా వినసేద్వీర సతే మా వినశ్యే వీరా ప్రజానాం క్షేమలక్షణః క్షేమలక్షణగః ప్రజానాం క్షేమలక్షణః ప్రజానాం క్షేమలక్షణః ప్రజానాం క్షేమలక్షణః
प्रजानां प्रजानां क्षेमलक्षणः क्षेमलक्षणः यस्मिन् विनष्टे नृपतिः यस्मिन् यस्मिन् विनष्टे विनष्टे नृपतिः नृपतिः यस्मिन् विनष्टे नृपतिः यस्मिन् विनष्टे यस्मिन् नृपतिः विनष्टे नृपतिः यस्मिन् विनष्टे नृपतिः यस्मिन् यस्मिन् विनष्टे विनष्टे नृपतिः नृपतिः ऐश्वर्यादवरोहति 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 सतेमां विनशेद्वीर प्रजानां क्षेमलक्षणः सते मा विनशेद्वीरा प्रजानां क्षेमलक्षणः सतेमा विनशेद्वीर प्रजानां क्षेमलक्षणः सते मा वीर विनशेद्वीरा प्रजानां क्षेमलक्षणः यस्मिन् विनष्टे नृपतिः ऐश्वर्यादवरोहति यस्मिन् विनष्टे नृपतिः ऐश्वर्यादवरोहति यस्मिन् विनष्टे नृपतिः ऐश्वर्यादवरोहति यस्मिन् विनष्टे नृपतिः ऐश्वर्यादवरोहति हरे कृष्ण మొత్తం శ్లోకం सते मा विनशेद्वीर प्रजानां क्षेमलक्षणः यस्मिन् विनष्टे नृपति ऐश्वर्यादवरोहति सते मा विनशेद्वीरा प्रजानां क्षेमलक्षणः यस्मिन् विनष्टे नृपतिः ऐश्वर्यादवरोहति हरे कृष्ण कोटेश्वरी माताजी मंजुभाषिनी माताजी हरे कृष्ण प्रभु जी सते मा विनशेद्वीरा प्रजानां क्षेमलक्ष्मणः यस्मिन् विनष्टे नृपतिः ऐश्वर्यादवरोहिति हरे कृष्ण हरे कृष्ण प्रभु जी प्रणमालो सते मा विनशेद्वीरा प्रजानां क्षेमलक्षणः यस्मिन् विनष्टे नृपतिः ऐश्वर्यादवरोहति ధన్యవాదాలు ప్రభుజీ హరే కృష్ణ रामांजनी माताजी रामकृष्ण शास्त्री प्रभु हरे कृष्ण प्रभुजी नमस्कारములు सते मा विनशेद्वीरा प्रजानां क्षेमलक्षणः यस्मिन् विनष्टे नृपतिः ऐश्वर्यादवरोहति हरे कृष्ण प्रभुजी हरे कृष्ण प्रभु जी प्रणामाలు सते मा विनशेद्वीर प्रजानां क्षेमलक्षणः यस्मिन् विनष्टे नृपतिः ऐश्वर्यादवरोहति हरे कृष्ण प्रभु जी हरे कृष्ण गिरिजा माताजी सरबाल सरस्वती हरे कृष्ण प्रभु जी प्रणमालु सते मा विनशेद्वीरा प्रजानां क्षेमलक्षणः यस्मिन् विनष्टे नृपतिः ऐश्वर्यादवरोहति हरे कृष्ण सते मा विश्वसेद्वीरा प्रजानां क्षेमलक्षणः यस्मिन् विनष्टे नृपतिः ऐश्वर्यादवरोहति अनुषा माताजी
అనుషభ. हरे कृष्ण प्रभु जी। सते मा विनसेद्वीरा प्रजानां क्षेमलक्षणः यस्मिन् विनष्टे नृपति ఐశ్వర్యాదవరోహతి. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. సో ఈ శ్లోకంలో ఉన్న పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. సహా సహా అట్టి ఆధ్యాత్మిక జీవనము. అట్టి ఆధ్యాత్మిక జీవనము. తే తే నీచే నీచే మా వినశేత్ మా వినశేత్ వినష్టము కాకుండుగాక. వినష్టము కాకుండుగాక. వీరా వీరా ఓ వీరుడా. ఓ ఓ వీరుడా. ప్రజానాం ప్రజానాం జనుల యొక్క జనుల యొక్క క్షేమ లక్షణ సుసంపన్నతకు కారణము. సుసంపన్నతకు కారణము. యస్మిన్ ఏదైతే వినష్టే వినష్టమై నృపతిః రాజు ఐశ్వర్యాత్ ఐశ్వర్యము నుండి అవరోహతి భ్రష్టుడగును. హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. మునులు పలికిరి, ఓ వీరుడా, ఈ కారణము చేత జనసామాన్యం యొక్క ఆధ్యాత్మిక జీవనము వినష్టమగుటకు నీవు హేతువు కారాదు. నీ కర్మల చేత వారి ఆధ్యాత్మిక జీవనము వినష్టమైనచో ఐశ్వర్యయుతమగు రాజ సంపద నుండి నీవు నిక్కముగా భ్రష్టుడవు కాగలవు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద కీ జై. ప్లీజ్ రిపీట్. మునులు పలికిరి, ఓ వీరుడా, ఈ కారణము చేత జనసామాన్యము యొక్క ఆధ్యాత్మిక జీవనము వినష్టమగుటకు నీవు హేతువు కారాదు. నీ కర్మల చేత వారి ఆధ్యాత్మిక జీవనము వినష్టమైనచో ఐశ్వర్యయుతమగు రాజ సంపద నుండి నీవు నిక్కముగా భ్రష్టుడవు కాగలవు. హరే కృష్ణ. భాష్యం. పూర్వము ప్రపంచంలోని అన్ని భాగములలో రాచరికమే నెలకొని ఉండేది. కానీ అది క్రమముగా ధార్మిక జీవనము నుండి ఇంద్రియ భోగయుతమైన నాస్తిక జీవనమునకు పతనము చెందినంతనే ప్రపంచమంతటను రాజరికము అంతరించినది. కానీ ప్రభుత్వము వారు ధర్మపరులను ధార్మిక జనులను అనుసరించు వారును కానిదే కేవలము రాచరికమును రద్దు చేసి ప్రజాస్వామ్యమును ప్రవేశపెట్టుటతో సరిపోదు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ
శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః हे कृष्णा करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंदा हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण। సో వేనరాజు పరిపాలనలో ప్రజలకి మరి ఆధ్యాత్మిక అవరోధము కలుగుతూ ఉన్నది అని తెలుసుకున్నటువంటి మునులు సమావేశమై మరి ఈ సమాజ హితం కొరకు దేమి చెయ్యాలి అని ఆలోచన పరులైనటువంటి వారిలో వారు నిర్ణయించుకున్న తదుపరి మరి ఆ వేనరాజు దగ్గరికి వచ్చి ఆయనతో మాట్లాడుతూ ఉన్నటువంటి, ఎందుకంటే వాళ్ళు నిశ్చయం చేసుకున్నటువంటి మునులు వేణురాజు దగ్గరకు వచ్చి వారి యొక్క క్రోధాన్ని ఆపుకుని మధురమైనటువంటి వాక్కులతో ఆ వేణరాజుకు నచ్చ చెప్పడానికి ప్రయత్నం చేస్తూ ఉన్నటువంటి క్రమాన్ని మనం చూస్తూ ఉన్నాం. సో ఈ క్రమంలోనే పూర్వపు శ్లోకములలో మరి మునులు వేనరాజుతో పలికినటువంటి విషయాలను కూడా మనము చూసినటువంటిది. సో ఆయన అంటే ఆ మునువర్యులు వేనరాజు దగ్గరికి వెళ్ళి ఉపదేశం చేస్తూ ఉన్నటువంటి విషయాలలో వారు పూర్వ శ్లోకంలో చెప్పినటువంటిది, ఓ రాజా, నీకు మంచి ఉపదేశము చెయ్యడానికి మేము ఇక్కడికి వచ్చాము, నీ దగ్గరికి వచ్చాము. సో కాబట్టి నీవు శ్రద్ధతో మా మాటలను ఆలకింపుము. ఒకవేళ నీవు శ్రద్ధతో మా మాటలను ఆలకింపి వాటిని అనుసరించినట్లయితే నీకు ఆయువు పెరుగుతుంది, సంపద, బలము, కీర్తి ఇవన్నీ కూడా వృద్ధి చెందుతాయి అంటూ పూర్వపు శ్లోకములలో మునులు ఆ వేనరాజుతో పలికినటువంటి అంశాలను మనము చూసినటువంటివి. సో కాబట్టి అలాగే శ్రీల ప్రభుపాదుల వారు కూడా మరి ప్రభుత్వాధినేతలు సాధువులు, మునులు, మహర్షుల యొక్క మరి ఉపదేశాలను పాటించాలి. అలా పాటించినప్పుడు మాత్రమే జనులు మరియు ప్రభుత్వము రెండూ కూడా సుఖభాగులై ఉంటుంది అంటూ చెప్పిపోయినటువంటిది. కానీ ప్రస్తుత ఈ కలియుగంలో అలా ఉన్నటువంటి వాళ్ళు ఎవరూ లేని కారణంగానే మనము ఈ భౌతిక జగత్తులో మరి సుఖదుఖాలలో కుంటూ మరి ఈ జనన మరణ చక్రాలలో నిమగ్నం అవుతూ ఉన్నాము అనేటువంటిది తెలుపుతూ ఉన్నటువంటిది. సో ఎందుకంటే ఇప్పుడు ఉన్నటువంటి మరి ఆ ఆధ్యాత్మికమైన అంశాలను పాటించని కారణంగానే
ఆయువు తగ్గిపోయి దుష్టులై దేహ బలమును ఆధ్యాత్మిక బలము రెండూ కూడా లోపించినటువంటిదే ఇప్పుడు ఉన్నటువంటిది అని చెప్తూ ఉన్నారు. మరి ఈ ప్రజాస్వామ్య యుగములో జనులు సుఖవంతులై సంపన్నులు కావాలి అని అనుకున్నట్లయితే సాధు మహాత్ములను గౌరవం ఇవ్వాలి. సాధు మహాత్ములకు గౌరవం ఇచ్చేటువంటి వాళ్ళను మాత్రమే ప్రజా పాలకులుగా ఎన్నుకోవాలి తప్ప సాధు మహాత్ములకు గౌరవం ఇవ్వని దుర్మార్గులను మూర్ఖులను ఏనాడు కూడా పరిపాలనలోకి ఎన్నుకోరాదు ప్రజాస్వామిక విధానంలో అంటూ శ్రీల ప్రభుపాదుల వారు పూర్వపు శ్లోకాలకు చెప్పినటువంటి అంశాలను కూడా మనము చర్చించుకున్నటువంటిది. సో ఈ క్రమంలోనే ఇంకా ఆ మైత్రేయముని విదురుడితో చెప్తూ ఉన్నటువంటి అంశము ఇక్కడ మనం చూస్తూ ఉంటుంది. ధర్మ ఆచరిత పుంసాం వాక్మనకాయ బుద్ధిభిః లోకాన్ విశోకాన్ వితరత్యతానంత్యమసంగినా. సతేమా వినశేద్వీర ప్రజానాం క్షేమలక్షణం యస్మిన్ వినష్టే నృపాతి ఐశ్వర్యాధవరోహతి. సో ఇంకా ఆయన మరి చెప్తూ ఉన్నారు, అంటే మునులు ఏ విధంగా వేనరాజుతో మాట్లాడారో ఆ విధానాన్ని మరి ఇక్కడ మైత్రేయముని విదురుడితో చెప్తూ ఉన్నటువంటిది ఇంకా కొనసాగింపుగా చెప్తున్నారు. ఓ రాజా, ధర్మయుత జీవనమును కొనసాగించుచు వేణరాజుకు ఉపదేశం చేస్తూ ఉన్నారు ఆ మునులు. ధర్మయుతమైనటువంటి జీవనమును కొనసాగించుచు ధర్మమునే మాటల ద్వారాను మానసికమైనటువంటి స్థితి ద్వారాను చేసేటువంటి దేహపరంగాను బుద్ధి ద్వారాను ఎవడైతే అనుసరిస్తూ ఉంటాడో అటువంటి వాడు మాత్రమే దుఃఖరహితమైనటువంటి ఉన్నతమైనటువంటి ఆ లోకాలను చేరగలడు. అంతేగాని అధర్మమైనటువంటి జీవనాన్ని కొనసాగిస్తూ అధర్మమైనటువంటి పలుకులను మాట్లాడుతూ మనసులో కూడా అధర్మ విధానాలను దేహపరంగాను బుద్ధిపరంగాను చేసేవాడు మరి ఈ జన్మలో కానీ తదుపరి జన్మలలో కానీ ఆధ్యాత్మిక పురోభివృద్ధి చెందడం కానీ లేదా దుఃఖరహితమైనటువంటి జనన మరణ చక్రాలను అధిగమించడం కానీ జరగదు అని చెప్పబడుతూ ఉన్నటువంటిది ఇది ఇక్కడ. సో ఆ విధంగా భౌతిక ప్రభావము నుండి బయటపడి జీవితమున అమితానందమును అనుభవింతురు. ఎలా ధర్మమైనటువంటి జీవనాన్ని కొనసాగిస్తూ ధర్మబద్ధమైనటువంటి మాటలనే మాట్లాడుతూ ధర్మబద్ధమైనటువంటి పనులనే దేహము ద్వారా కానీ మానసికంగా కానీ బుద్ధి ద్వారా కానీ అనుసరిస్తూ ఉన్నట్లయితే వారు దుఃఖరహితమైనటువంటి ఉన్నత లోకాలను చేరుకోగలుగుతారు. ఆ విధంగా వారు ఉన్నత లోకాలకు చేరుకోవడం వల్ల భౌతిక ప్రభావము నుండి బయటపడి వారు జీవితమున అమితానందమును అనుభవిస్తారు. అంటే తిరిగి భగవద్గీతలో చెప్తారు కదా, నా భక్తులు నన్ను సంపూర్ణంగా శరణాగతి అయినటువంటి వాడు ఈ తాత్కాలికమైన దుఃఖాలయమైనటువంటి ఈ భౌతిక జగత్తులోనికి మళ్ళీ రాడు కదా. సో అందుకే చెప్తున్నారు, మరి అలా చేసినటువంటి వాడు ఈ భౌతిక ప్రభావము నుండి బయటపడి వారు జీవితంలో అమితానందమును అనుభవింతురు. అంటే ఆధ్యాత్మిక లోకాలకు పురోభివృద్ధి చెందుతారు, చేరబడతారు అని చెప్పబడుతూ ఉన్నటువంటి అంశము. సో అలాగే ఇక్కడ భాష్యంలో శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటిది, రాజు లేదా ప్రభుత్వాధినేత
మరి ధార్మిక జీవనమును గడుపుచు ఒక చక్కని ఉపమానమును నెలకొల్పవలెనని మునులు ఇచ్చట ఉపదేశించుచున్నారు అంటూ చెప్తున్నారు. అంటే రాజు గాని రాచరిక వ్యవస్థలో ఉన్నట్లయితే రాజు, లేదా ప్రజాస్వామ్య వ్యవస్థలో ప్రభుత్వాధినేత ప్రధానమంత్రి లేదా ముఖ్యమంత్రి ఉంటారు కదా. ముఖ్యమంత్రి రాష్ట్రాల్లో అయితే ముఖ్యమంత్రి, దేశంలో అయితే ప్రధానమంత్రి. సో కాబట్టి రాజు లేదా ప్రభుత్వ అధినేత ధార్మిక జీవనాన్ని గడుపుచు మరి వారు ఆ విధంగా ధార్మిక జీవనాన్ని గడుపుతూ మార్గదర్శకులుగా ఒక చక్కని ఉపమానమును నెలకొల్పవలనని మునులు ఇచ్చట ఉపదేశించుచున్నారు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో మరి భగవద్గీతలో కూడా చెప్తారు కదా, అర్జునుడు హృదయ దౌర్బల్యం చేత మరి బంధువులందరినీ, మా గురువులను, మా తాతగారిని వీళ్ళందరినీ చంపుకోవడం నాకు అవసరమా అని నేను యుద్ధం చెయ్యను కృష్ణ అంటూ చెప్తారు కదా. సో కానీ మరి శ్రీకృష్ణ భగవానుల వారు ఆ విధంగా అర్జునుడి యొక్క ఆ మోహానికి గురి అయి అతడు పలికినటువంటి పలుకులకు, ఆయన చేస్తూ ఉన్నటువంటి ఆ శ్రేష్ఠలకు ఏ విధంగానూ వారితో ఆయన మద్దతు పలకలేదు. అర్జునుడికి మద్దతు పలకకపోగా మరి ఒక క్షత్రియుడిగా నీ యొక్క ధర్మాన్ని నీవు నిర్వర్తించవలసినదే. ఎందుకంటే ఒకవేళ నీవు నీ క్షత్రియ ధర్మమైనటువంటి యుద్ధాన్ని ఆచరించకపోయినట్లయితే నీ తదుపరి వచ్చే వాళ్ళు కూడా ఆ విధంగానే ఉంటారు. మరి మార్గదర్శకుడైనటువంటి వారు అంటే ఇక్కడ ఇతరులకు ఒక ఉపమానంగా ఉండవలెను. కాబట్టి సో తర్వాత చెప్పుకుంటారు, పలానప్పుడు అర్జునుడు అనేటువంటి ఒక మహాయోధుడు ఉండేవాడట, చివరికి కురుక్షేత్ర రణరంగంలోకి వచ్చేటప్పటికి యుద్ధం చేయకుండా పోయాడు. అలాంటి ఆయనే బొంగలేంది, మేమెందుకు పోకూడదు అని ఇదవుతుంది. సో కదా. సో కనుక అర్జునుడికి హితబోధ చేసి ఆత్మజ్ఞానాన్ని బోధించి నీ యొక్క కర్తవ్యమైనటువంటి యుద్ధాన్ని నీవు తప్పక ఆచరించవలసినదే. ఎందుకంటే ఇది నువ్వు కోరుకోకుండానే వచ్చినటువంటి ధర్మయుద్ధము. కాబట్టి మహాత్మానస్తు మాం పార్త అంటూ చెప్పి మరి మహాత్ములు అనేటువంటి వాళ్ళు ఇతరులకు మార్గదర్శకంగా ఉండవలెను. అందుకే ఆయన చెప్తారు, మరి వాస్తవానికి నాకు చేయవలసినటువంటి ఏదీ కూడా లేదు, కావలసినది కానీ చేయవలసినవి కానీ ఏవీ లేవు, అయినా నేను నా యొక్క ధర్మాన్ని నేను నిర్వర్తిస్తూనే ఉన్నాను, ప్రతి యుగంలోనూ అవతరిస్తూ ఉన్నాను. సాధువులకు ఆటంకం కలిగినప్పుడు, దుర్మార్గులు పెచ్చిమీరిపోయినప్పుడు నేను అవతరిస్తూనే ఉన్నాను అంటూ నా ధర్మాన్ని నేను నిర్వర్తిస్తున్నాను. అలా నిర్వర్తించకపోతే మరి ఇక్కడ జరిగేటువంటి అనార్థాలన్నిటికీ నేనే కారణమైన వాడినవుతాను అంటూ కృష్ణ భగవానులు వారు చెప్పారు. మరి అలాగే ఒక రాజ్యంలోనికి రాజ్యాధినేత అయినటువంటి వాడు ధార్మిక జీవనాన్ని గడుపుతూ మరి ఆ దేశ ప్రజలకు, ఆ రాజ్యంలో ఉండేటువంటి జనసామాన్యమునకు చక్కని ఉపమానమును నెలకొల్పవలెను అనేది మునులు ఉపదేశిస్తూ ఉన్నటువంటి అంశం చెప్తున్నారు. అదేవిధంగా భగవద్గీతలో తెలుపబడినట్లుగా ధర్మం అనగా పూర్ణ పురుషోత్తముడగు శ్రీకృష్ణ భగవానుని అర్చించుటయే ధర్మం. మన స్వధర్మం ఏంటి? ఆ భగవంతునికి భక్తియుత సేవను చేయడము. అంటే ఆ పూర్ణ పురుషోత్తముడైన శ్రీకృష్ణ భగవానుల వారిని అర్చించడమే సర్వ మానవాళి యొక్క ధర్మమై ఉన్నది. ఆ విధంగా ఆయనకు పూర్తిగా శరణాగతి అయి ఆయన యొక్క దివ్య లీలలను, గుణగణాలను, ఆయన యొక్క యశస్సును కీర్తించుకోవడము, శ్రవణం చేయడము, ఆయనకి అర్చనం చేయడము, ఆయనతో సాఖ్యభావంలో ఉండడము,
మరి చివరికి ఆత్మ నివేదనం చేయడం వంటి వివిధ క్రమాల ద్వారా మరి పురోబుద్ధి, ఆధ్యాత్మికమైనటువంటి పురోబుద్ధి చెందేటువంటి అవకాశం ఉంటుంది అని చెప్తారు. సో కాబట్టి మరి భగవద్గీతలో శ్రీకృష్ణ భగవానుల వారు చెప్పినట్లుగా మానవులు సర్వ మానవాళి ఏదో ఒక ధార్మిక జీవన ప్రదర్శనలాగా చేయడం కాకుండా, నలుగురు చూచేటందుకు చేసే విధంగా కాకుండా, మాటల ద్వారాను, మనసు ద్వారాను, దేహపరంగాను, బుద్ధి ద్వారా చక్కగా ఆ దేవదేవుని యొక్క భక్తియుత సేవలో నిమగ్నం అవ్వాలి అనేది చెప్పబడుతూ ఉన్నటువంటి అంశం. సో కాబట్టి మరి ఆ విధంగా మాటల ద్వారా, మనస్సు ద్వారా, దేహం ద్వారా, బుద్ధి ద్వారా ఆ భగవంతుని యొక్క భక్తియుత సేవ చేయడం ద్వారా రాజు లేదా ప్రభుత్వాధినేత, రాజరిక వ్యవస్థలో ఉన్నట్లయితే రాజు, లేదా ప్రజాస్వామ్య దేశమైనట్లయితే ప్రజా ప్రభుత్వాధినేత, మరి ఆ భగవంతుడు బోధించినటువంటి ధర్మబద్ధమైనటువంటి జీవనాన్ని గడపడం ద్వారా ఈ త్రిగుణ సంపర్కము నుండి ఆ భగవంతుని యొక్క శక్తులలో ఒకటైనటువంటి మాయాశక్తి, త్రిగుణమయమైనటువంటి మాయాశక్తి, సత్వ రజో తమో గుణాలమయంతో కూడినటువంటి ఈ మాయాశక్తి, త్రిగుణ సంపర్కము నుండి, మాయాశక్తి నుండి జీవుడు బయటపడతాడు. అలా బయటపడడమే కాకుండా ఈ జనసామాన్యం కూడా దాని నుండి బయటపడగలదు. సో కనుక అలా ఎప్పుడైతే ఈ త్రిగుణ సంపర్కము నుండి బయటపడి ఉంటారో పిదప అలా త్రిగుణ సంపర్కాల నుండి బయటపడినటువంటి వారు క్రమంగా భగవద్ధామమును చేరగలరు అంటూ చెప్తూ. సో కాబట్టి ప్రభుత్వాధినేత ఏ విధంగా రాజ్యపాలన కావించి ఈ జన్మమునే గాక తదుపరి జన్మలో కూడా సుఖమును బడియవచ్చును అనేటువంటిది ఇక్కడ చెప్పబడినటువంటి శ్లోకం యొక్క సారాంశంగా శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు. ఎందుకంటే భగవద్గీతలో చెప్పబడినట్లుగానే ఈ భౌతికమైన లౌకికమైనటువంటి విషయాల ఎడ ఆసక్తులమై, కామ్యకర్మ రతులమై జీవనాన్ని కొనసాగించినట్లయితే ఈ జనన మరణ చక్రాలలోనే నిరంతరము తిరగవలసి వచ్చేటువంటిది. కానీ ఎప్పుడైతే ఈ భౌతిక భావనల నుండి బయటపడి మరి ఆ భగవంతునికి భక్తియుతమైనటువంటి సేవలను నిర్వహించడం వలన ఈ భౌతికమైనటువంటి విషయాల ఎడ ఆసక్తి తగ్గి, ఆధ్యాత్మిక విషయాల ఎడ ఆసక్తి పెరిగి మరి ఆ విధంగా భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నం అవుతారు అంటూ చెప్పబడుతుంది. సో కాబట్టి ఇక్కడ ముఖ్యంగా ప్రభుత్వాన్ని నడిపేటువంటి వాడు రాజు కానివ్వండి, ప్రధానమంత్రి కానీ, లేకపోతే ముఖ్యమంత్రి కానివ్వండి, మరి ఏ విధంగా పరిపాలన చేయాలి, మరి ఆ విధంగా పరిపాలన చేయడం వల్ల కలిగేటువంటి ఫలితము ఏమిటి అనేటువంటి విషయము ఈ శ్లోకంలో వివరించబడినటువంటిది. సో మరి ఏ విధంగా రాజ్యపాలన గావించి ప్రజలను సుఖభాగులను చెయ్యవలెనో అనేటువంటి విషయాన్ని
అంతేకాకుండా ఆ విధంగా ప్రవర్తించడం వల్ల ఆధ్యాత్మికమైనటువంటి పురోభివృద్ధి చెంది మరి ఈ భౌతిక భావనల నుండి బయటపడవచ్చో అనేది ఈ శ్లోకం తెలియచేస్తుంది అని చెప్తున్నారు. సో ఇంకా తదుపరి శ్లోకం చూసినట్లయితే ఇంకా మునులు కొనసాగింపుగా మరి ఆ వేనరాజుతో చెప్తూ ఉన్నటువంటి విషయాన్ని ఇంకా చెప్తూ ఉన్నారు. అంటే మునులకు ఉపదేశిస్తూ ఉన్నటువంటి విషయాలను ఇంకా చెప్తూ ఉన్నారు మైత్రేయ ముని విదురుడితో. మునులు ఇంకను ఈ విధంగా పలికిరి, ఓ వీరుడా, ఈ కారణం చేత జనసామాన్యం యొక్క ఆధ్యాత్మిక జీవనము వినష్టమగుటకు నీవు హేతువు కారాదు. ఎందుకంటే అంతకుముందు అతడు మరి చేసినటువంటి శాసనం, వేన శాసనం ఏదైతే ఉందో దానివల్ల ఈ జనసామాన్యము యజ్ఞ యాగాదులు నిర్వహించవద్దు అని, తపస్సులు చేయవద్దు అని, దాన ధర్మాలు చేయవద్దు అని దండోరయించారు. మరి సాధారణంగా జనులు ఉద్ధరించబడేటువంటిది యజ్ఞ యాగాదులు ఆచరించడము, తపస్సులు చేయడం వల్ల మరి అవి మహాత్ములను కూడా ఉద్ధరించినట్లుగా ఇప్పుడున్నటువంటి పరిస్థితుల్లో వీటి నుండి కూడా బయటపడాలి అని చెప్పబడుతూ ఉన్నటువంటి. సో కాబట్టి మరి ఆ వేనరాజు దుర్మార్గమైనటువంటి పరిపాలన చేస్తూ ఉన్నాడు. ఆ పరిపాలనలో ప్రజలకు ఆటంకం కలుగుతూ ఉంది కనుకనే అంటూ ఉన్నారు, కాబట్టి ఓ రాజా, మరి మేము చెప్పినటువంటి విషయాలను ఆలకించినట్లయితే మరి నీవు ఈ కారణాల చేత జనసామాన్యం యొక్క ఆధ్యాత్మిక జీవనము నష్టమగుటకు నీవు హేతువు కారాదు. ఎందుకంటే వాళ్ళు వాళ్ళ యొక్క ధర్మాలను వాళ్ళు ఆచరిస్తూ భగవంతుని యొక్క సేవలో నిమగ్నం అవ్వాల్సింది. కానీ నువ్వేం చేస్తున్నావు? నిన్నే పూజించాలని నీవే దేవదేవుడుగా భావిస్తూ చేసినటువంటి శాసనాలు. కాబట్టి మరి నీవు చేసినటువంటి వాటి వల్ల ఈ జనసామాన్యము దుఃఖమయమైనటువంటి స్థితులలో నెలకొనబడుతుంది. సో మరి కాబట్టి ఈ జనాల యొక్క పతనానికి నీవు కారణం కారాదు. ఒకవేళ నీవు నీ కర్మల చేత ఈ జన సామాన్యము పతనానికి కారణము అయినట్లయితే, వారి యొక్క ఆధ్యాత్మిక జీవనానికి నీవే అడ్డంకులు అయినట్లయితే, నీ యొక్క ఐశ్వర్యం అంతా కూడా, నీకున్నటువంటి ఈ రాజ్య సంపదలు ఏవైతే ఉన్నాయో, రాజ్య మార్గం ద్వారా, రాజపథం ద్వారా నీకు లభించినటువంటి విషయాలు ఏవైతే ఉన్నాయో, అష్టైశ్వర్యాలు నువ్వేవైతే పొందావో రాజ్య సింహాసనాన్ని అధిష్టానించడం ద్వారా, అవన్నీ కూడా వాటన్నిటి నుండి నీవు నిక్కముగా భ్రష్టుడవుతావు, నువ్వు పతనం చెందుతావు. ఎందుకంటే ఈ జనులను భగవద్ మార్గంలో పయనించకుండా నీవు వారికి అడ్డంకులుగా ఏర్పడినట్లయితే, వారి యొక్క ఆధ్యాత్మిక జీవనము వినష్టమైనట్లయితే, నీ కారణం చేతనే వారి యొక్క ఆధ్యాత్మిక జీవనము వినష్టమైనట్లయితే, ఈ ఐశ్వర్యయుతమైనటువంటి రాజపథము నుండి నీవు భ్రష్టుడవు అవుతావు అని ఇక్కడ చెప్పబడుతూ. సో శ్రీల ప్రభుపాదులు వారి యొక్క భాష్యాన్ని మనం తదుపరి శ్లోకానికి చూసినట్లయితే, ఆ 16వ శ్లోకానికి ఆయన ఇస్తూ ఉన్నటువంటి వివరణము, పూర్వము ప్రపంచంలోని అన్ని భాగాలలోనూ, ఈ భూమండలంలో అన్ని భాగాలలోనూ రాచరికమే నెలకొని ఉన్నది. రాచరిక వ్యవస్థలే నెలకొని ఉన్నాయి భూమండలం అంతటా కూడా. సో కాబట్టి మరి ఆ రాజులు ఇంతకుముందు భగవద్గీత 4వ అధ్యాయంలో చెప్పినట్లుగా ఆ దేవదేవుడు ఈ దివ్య జ్ఞానాన్ని సూర్యదేవుడైన వివస్వానుడుకు వివరించగా, వివస్వానుడు దాని మనువుకు, మనువు దానిని ఇక్షాకు వంశస్థులకు, ఆ విధంగా కాలక్రమంలో
గురు శిష్య పరంపర ద్వారా అది కొనసాగుతూ వెళ్ళింది. కానీ కొంతకాలానికి దాని యొక్క పరంపరలో ఉన్నటువంటి వాళ్ళ యొక్క సొంత కల్పనల వలన దాని యొక్క యోగ్యత నశించిపోయినది. ఎందుకంటే నేను చెప్పినటువంటి ఈ విషయాలను వారు ఆ విధంగా రాజులు రాజర్షులు ఆచరించి ప్రజలను పరిపాలించారు. కానీ కాలక్రమంలో ఆ యోగ్యత అంటే ఆ భగవంతుని యొక్క తత్వాన్ని పాటించడంలో కొంత అలసత్వం ఏర్పడినట్లుగా అనిపిస్తూ ఉంది. సో కనుకనే తిరిగి నీకు ఈ దివ్య జ్ఞానాన్ని బోధిస్తూ ఉన్నాను అంటూ చెప్పినటువంటిది. సో కాబట్టి మరి అది పూర్వంలో ఉన్నటువంటి రాజరిక వ్యవస్థలోనైనా ప్రజాస్వామ్య వ్యవస్థలోనైనా భగవంతుని యొక్క ఆరాధనమే ప్రముఖంగా చెప్పబడుతూ ఉన్నటువంటిది. సో అయితే ఈ భూమండలంలో పూర్వకాలంలో మొత్తం రాజరిక వ్యవస్థ ఉన్నప్పటికీ క్రమక్రమంగా ఎలాగైతే భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్పారో ఆ పరంపర నశించినట్లుగా అనిపించింది. ఆ దివ్య జ్ఞానం అంటే దాని యోగము నశించినట్లుగా అనిపిస్తుంది. సో కాబట్టి అదే దివ్య జ్ఞానాన్ని మరలా నీకు నేను బోధిస్తున్నాను అర్జున అంటూ చెప్పినటువంటి. సో కాబట్టి ధార్మిక జీవనం నుండి ఇంద్రియ భోగయుతమైనటువంటి ఆ నాస్తిక జీవనమునకు పతనం చెందినంతనే ప్రపంచమంతట కూడా వాస్తవానికి అంతకుముందు రాజులు రాజర్షులు ఆ విధంగా ఆ దివ్య జ్ఞానాన్ని అనుసరిస్తూ ప్రజలను చక్కగా పరిపాలించినటువంటి విషయాలు. కానీ కాలక్రమంలో ఇంద్రియ భోగయుతమైనటువంటి నాస్తిక జీవనమునకు అలవాటు పడినటువంటి ఈ రాజులు ఈ రాచరిక వ్యవస్థ అంతా కూడా ఇక ప్రజల్లో తిరుగుబాటు ద్వారా రాజరిక వ్యవస్థలన్నీ కూడా అంతరించిపోయి ప్రజాస్వామ్యమైనటువంటి ప్రభుత్వాలు ఏర్పడ్డాయి. కానీ ప్రభుత్వం వారు ధర్మపరులను ధార్మిక జనులను అనుసరించువారు కానిదే కేవలము రాచరికను రద్దు చేసినంత మాత్రాన ప్రజాస్వామ్యము ప్రవేశపెట్టినంత మాత్రాన ఈ జనులు సుఖభాగులు కాలేరు అంటూ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. అది రాజరిక వ్యవస్థ అయినా ప్రజాస్వామిక వ్యవస్థ అయినా వారి యొక్క జీవనము ప్రజల యొక్క జీవనము పూర్ణ పురుషోత్తముడైన భగవంతునితో సంబంధాన్ని కలిగి ఉన్నప్పుడే అది మరి పురోభివృద్ధి చెందుతూ ఉన్నది అంటూ చెప్తూ. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఇది ఈరోజు ఈ శ్లోకాలు. హరే కృష్ణ. ప్రభుజీస్ మాతాజీస్ ఎవరికైనా ఏవైనా సందేహాలు ఉన్నట్లయితే హ్యాండ్స్ రైజ్ చేయవచ్చు, ఏవైనా మాట్లాడవచ్చు మీరు, లేదా మీరు అన్న యాడ్ చేయదలుచుకున్నారు. హరే కృష్ణ. ప్రభుజీస్ మాతాజీస్ ఎవరికేం లేవా? హరే కృష్ణ. హరే కృష్ణ ప్రభు. ఏం లేవు ప్రభుజీ, వివరంగా చెప్తున్నారు కదా ప్రభుజీ. వాక్ మనస్సు ప్రభుజీ, దానికి సంబంధించిన భగవద్గీత శ్లోకం ఉంది కదా ప్రభుజీ. వాక్ మనస్సు అంటే ఇతరుల కలతలకు గురి కాకుండా మానసికమైనటువంటి విషయాల ద్వారా కానీ మనం పలికేటువంటి పలుకుల ద్వారా కానీ దేన్ని కూడా ఇతరులకు ఆటంకం కలగరాదు. ప్రతిదీ కూడా మనం మాట్లాడేటువంటిది కానీ మానసిక ఆలోచన విధానాలు కానీ మన బుద్ధిపరమైనటువంటి చర్యలన్నీ కూడా మనసా వాచ కర్మన అంటాం కదా. సో అది భగవంతుని యొక్క అంటే మనం చేసేటువంటి క్రియలు కానీ మనం ఆలోచనటువంటి విధానాలు కానీ మనం పలికేటువంటి పలుకులు కానీ అవన్నీ కూడా భగవత్ సంబంధంలోనే ఉండాలి. అలా ఉన్నప్పుడు మాత్రమే ఆధ్యాత్మిక జీవనానికి పురోభివృద్ధికి దోహదం అంటే వాళ్ళు పురోభివృద్ధి చెందగలరు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటి. అది 17వ అధ్యాయంలో వస్తాయి అనుకుంటా శ్లోకం. గుర్తు రావడం మన వాళ్ళకి 17లో వస్తుంది ప్రభుజీ. ఎవరికి బాధ అది ఎవరికి బాధ పెట్టకూడదు అనేది 17 కాదు, 5th వాక్యం సత్యం ప్రియతం. ఎస్ మాత.
అది అది గుర్తొచ్చింది. ముందులోనే వస్తుంది, ఇక్కడే ధర్మము వస్తుంది. అక్కడ ధర్మము వాక్కు ద్వారా, మనసు ద్వారా, బుద్ధి ద్వారా ఎలా ప్రదర్శించాలని చెప్పారు. దానికి సంబంధించిన శ్లోకం ఏమన్నా ఉందా అని అడుగుతున్నాను ప్రభుజీ. గుర్తు రాలేదు నాకేది. రామకృష్ణ ప్రభుజీకి ఒకసారి ఏమన్నా చూడాలి మాత, నాకు కూడా గుర్తుకు లేవు. ఉంది, భగవద్గీతలో చెప్పబడింది, చూసి చెప్తున్నాను. ఓకే. హరే కృష్ణ. అంటే చాలా చోట్ల వాటికి సంబంధించినటువంటి విషయాలను వచ్చినటువంటి, సో అట్లా అంటే ఇవన్నీ కూడా డీటెయిల్డ్ గా మానసికంగా చేసేవి, వాకుల ద్వారా చేసేవి, అవన్నీ కూడా భగవత్ సంబంధంలోనే వినియోగించుకోవాలనేది 18 అధ్యాయాల్లో చెప్పబడినటువంటి వాటిలలో, అంటే ఇంతకు ముందు చెప్పిన వాటినే 18 అధ్యాయంలో సంక్షిప్తంగా వివరించినటువంటి విషయాలు కూడా చూస్తాం. హరే కృష్ణ. ఓకే, ప్రభు ఇంచనా ఎండ్ చేద్దామా? 979 ప్రభుజీ. అదే అందుకే అంటూ ఎండ్ చేసేది. హరే కృష్ణ. వంచాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. శ్రీమద్ భాగవతానికి జై. హరే కృష్ణ మహామంత్రానికి జై. శ్రీల ప్రభుపాదికి జై. శ్రీల గురుదేవుకి జై. అనంత కోటి వైష్ణవులకి జై. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ.